านผู้ฟังตี้เคารพครับ วันก่อน คือบ่ใจ้วันอาทิตย์ตี้แล้วนี่นะครับ วันอาทิตย์ตี้แล้วนี่เป๋นรายก๋านแห้งเน่อ วันเสาร์ก่อนหน้านั้นนะครับ ผมได้อู้ว่า ผ่อแม่ญิงเมื่อยามหาป๋า ผ่อคนมีผญาเมื่อยามกิ๋นเหล้า ผ่อคนเฒ่าเมื่อยามไปวัดไปวา ผมอู้ได้ไปต๋อนเดียวครับ ผมอู้ไปในต๋อนตี้ว่า ผ่อแม่ญิงเมื่อยามหาป๋าอี้นะครับ อันนี้ผมอู้ไปแล้ว จะบ่ขออู้ซ้ำนะครับ แต่ผ่อคนมีผญาเมื่อยามกิ๋นเหล้านะครับ สองกำนี่เนาะ ผ่อคนเฒ่าเมื่อยามนอนวัดนอนวาอี้นะครับ เหล้านี่เปิ้นว่า น้ำนึ่ง น้ำเป๋นน้ำใจ๋กล้าเนาะ น้ำต๋ามนเนาะ น้ำต๋ามน น้ำเปลี่ยนนิสัยอี้เนาะ อันนี้เป๋นตี้มา เมื่อก่อนเดิมทีเนี่ย เปิ้นจะหื้อทหารกิ๋นนะ หื้อทหารกิ๋น มอกปอฮ้ายปอดีเนี่ยครับ บ่ใจ้เมายุบแปะ บ่ใจ้นะ แล้วไปรบราฆ่าศึกนั่นนะ มันตึงฆ่าศึกหวดทีเดียวก็ต๋ายหมดอะครับ มันตึงบ่ละ บ่ค้างบ่เหลือหยังขึ้นมาสักอย่างอะ มอกกิ๋นหื้อ เปิ้นว่าย้อมใจ๋นะครับ เปิ้นว่ากิ๋นมอกย้อมใจ๋ มอกใจ๋กล้าหน้าด้าน มอกเข้าสู้รันฟันแทง บ่กั๋วเจ็บ บ่กั๋วต๋าย อ่ะ อันนี้แหละครับ เป๋นตี้มาของกำว่าสุรา หรือว่าสุระ แปลว่ากล้านะครับ แปลว่ากล้า แปลว่ากล้าหาญนะครับ น้ำสุราก็น้ำกล้า แต่บ้านเฮาเรียกว่าน้ำต๋ามนนี่หรอ น้ำต๋ามนมันกิ๋นเข้ามันเตียวต๋าจะเดียเตะต๋าครับ กิ๋นเข้า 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 ต๋ามนแกวด ดีบ่ดีเซาะหาเรื่องหรอกคนประเภทนี้นะ กิ๋นแล้วยังบ่ปอเนี่ย ไปเซาะหาเรื่องตวยนำนะ ไป มันได้ในลักษณะที่ว่าแกว่งตี๋นหาเสี้ยนนะนะ คนประเภทนี้นะ ประเภทต๋ามนนี่นะเนาะ หรือว่าน้ำเปลี่ยนนิสัย บางทีก็กิ๋นแล้วดักจื้อกื้อไว้อี้นะ บางทีแล้วก็บางคนนี่ดักจื้อกื้อ บางคนออกมาแล้วกิ๋นอู้แล้วแลดเนาะ บางคนนี่ธรรมะธัมโมนี่ออกมาแล้วหรอ บ่ฮู้ว่าออกมาจากตี้ไหน ธรรมะธัมโมนั้นแต๊บ่แต๊บ่ฮู้ เมื่อบ่กิ๋นเหล้าเมายานี่ธรรมะหายสัด บ่ฮู้ว่ามันเข้าห้อมฮูไหนบ่ฮู้ พอกิ๋นเหล้าเข้าไปเนี่ย โอ้ เป๋นคนมีผญาปั๋ญญาเนาะ ผมเนี่ยถามว่ากิ๋นก็กิ๋นนะครับ กิ๋นอยู่ แต่กิ๋นเป๋นครั้งเป๋นคราว บางทีก็กิ๋นนักอยู่ ก็ว่านั่นน่ะ ก็บ่อยากจะอู้กับตั๋วเก่านัก จ๋นเกิดปอหายข้างนึ่ง อันนี้เป๋นเรื่องของตั๋วเก่าเนาะ แต่หลายเตื้อนะครับ ตี้ผมจะกิ๋นเหล้าเป๋นจ๊ะเป๋นนะ เป๋นแต๊ๆ ว่าๆ นี่ โดยมากก็บ่ค่อยจะกิ๋น ปี๋นี้ทั้งกิ๋น ปี๋นี้ทั้งปี๋นี่ ผมยัง กำว่าเหล้าตกปากเนี่ย แต๊ๆ ว่าๆ นี่บ่มีนะครับ วันนั้นเอาดองยาดองว่าหั้นนะ เอามากิ๋นแหมน้อยนึ่งสักสองจ๊อนเนี่ยก็ ปัดเท้าหูแดงหมดเนาะ ก็นี่แหละครับ ก็บ่ได้กิ๋นเป๋นจ๊ะเป๋นนะ ตั้งแต่ปี๋แล้วมาผมได้กิ๋น บ่กิ๋นฮู้ และปี๋นี้แถมเข้ามาแถมปี๋นึ่งนะครับ อันนี้ก็บ่งบอกอู้ได้ว่า บ่ใจ้อวดอู้ตั๋วเก่า เปื้อว่าหันกับสุขภาพของตั๋วเก่า อินดูตั๋วเก่า ถ้าเฮาค่ำเขตั๋วเก่าเนี่ย เหมือนกับค่ำเขงัวเนาะ ลากล้อ ลากควาย ลากเข้า ลากของงัวต่างเนี่ยนะ เฮามัวแต่จะใจ๊ก๋านใจ๊งานมัน บ่ได้บำรุง บ่ได้หื้อน้ำ บ่ได้หื้อหญ้าอะหยังตี้มันจะมีก๋ำลังอะหยังขึ้นมา คนเฮาก็เหมือนกั๋นครับ เรื่องด้านอารมณ์อยู่อย่างนึ่ง เรื่องอาหารอยู่อย่างนึ่ง เรื่องอากาศอยู่อย่างนึ่ง อะหยังหมู่นี้ตึงหมดนะครับ แล้วก็อยากจะแถมหื้อแถมอยู่อย่างนึ่ง แม้จะมี 3 อ 5 อ 8 อ อะหยังก็ต๋ามทีเต๊อะต้าน แต่ว่าเรื่องแถมเรื่องนึ่ง เรื่องคือก๋านนอนหลับพักผ่อน นี่ก็เป๋นเรื่องตี้สำคัญนะครับ ถ้านอนหลับพักผ่อนบ่ปอนี่นะ ผ่อเต๊อะเขาตึงว่าแก่นต๋าเขียวปัด อี้โล แต๊มแต๊หมู่ ดีบ่ดีเนี่ย แถวแก่นต๋านี่ ตุ๊บแต๊บแยบ บางทีก็ตุ๊บ บางทีก็แต๊บแยบ นี่ลอ อันนี้ก็ต้านสังเกตตั๋วต้านเอาเต๊อะเนาะ ก็เรื่องกิ๋นเหล้าเมายานี่นะครับ ผมไปตี้นึ่งเนาะ เปิ้นอยากจะลองภูมิผญาปั๋ญญาของผมนี่แหละ บอกว่า อ๋อ อันเนี้ยกะคนนักปราชญ์ราชบัณฑิตล้านนา อันคนเนี้ยกะเอ้ยนะ ถามอย่างอั้น ถามอย่างอี้ นักธรรมตรีโทเอก ใผจะปี้ได้อย่างครับต้านเนาะ บางเรื่องบางสิ่งบางอย่าง ถามแถมเรื่องภาษาล้านนาแถม ผมก็ว่า อ๋อ ภาษาไทย ภาษากำเมืองเฮานี่นะครับ ป้อ อี้เนาะ เฮาก็อู้เปิ้นไป มีอยู่หกวรรณยุกต์หกเสียงตวยกั๋น มีวรรณยุกต์เสียงตี้สามเนาะ วรรณยุกต์เสียงตี้สามจะออกเสียงบ่ได้ครับป้อ จะเขียนอย่างใดตึงเขียนบ่ได้ เพราะว่าภาษาไทยนะ มันมีห้าเสียง อย่างปา อี้เนาะ ปา ป่า ป้า ป๊า ป๋า ปา ป่า ป้า ป๊า ป๋า ปี ปี่ ปี้ ปี๋ ป๋ี ตา ต่า ต้า ต๊า ต๋า มันมีห้าเต้าอั้นนะครับป้อ เอ๊ะเนาะ เฮาจะผันอะหยังบ่ได้แล้ว แต่ถ้ากำเมืองของเฮาเนี่ยมันมีหกเสียง เสียงตี้สามเนี่ยจะเขียนภาษาไทยบ่ได้ เช่นว่าปี้ เช่นว่าต้าน เช่นว่าใก้ อี้นะครับ จะเขียนภาษาไทยกลางบ่ได้ ผมเกยอู้เกยจ๋ากับคนหลายคนแล้ว แม้แต่ครูบาอาจ๋ารย์ ผมก็ได้แนะนำเปิ้น ได้อู้จ๋ากับเปิ้น ได้แนะนำความฮู้ความหันกับเปิ้นเนาะ ว่าภาษาไทยเฮากับภาษาอื่นมันก็เหมือนๆ กั๋น เพราะว่าเจ้าของภาษาใด เชื้อชาติใด ภาษานั้น คนนั้นอู้ได้ถูกต้องตี้สุด เขียนได้ถูกต้องตี้สุดนะครับ เขียนได้ถูกต้องตี้สุด เพราะฉะนั้นกำฝรั่งอังกฤษ ตี้ผมเกยอู้ออกอากาศมาครั้งนึ่งว่า ราชบัณฑิตยสถาน อู้เถิงว่าจะเปลี่ยนแปลงหรือว่าจะเยียะจาใดนะ ผมก็เกยอู้บอกว่า เรื่องบางเรื่องกำบางกำผมก็หันตวยอยู่ บางเรื่องบางกำผมก็บ่หันตวยอี้นะครับ เพราะว่าภาษาใผ ภาษาคนนั้น เปิ้นอู้ได้ถูกต้อง เปิ้นเขียนได้ถูกต้องนะครับ ภาษาเมืองเฮาก็เหมือนกั๋น เป๋นภาษาเมืองของเฮา บ่ใจ้เป๋นภาษาไทย เพราะฉะนั้นภาษาไทยกลางเปิ้นจะเขียนภาษาเมืองเฮาบ่ได้ เช่นว่าใก้ เช่นว่าใจ้ เช่นว่าปี้ หมู่นี้เป๋นต้น เฮาภาษาไทยกลางเปิ้นจะเขียนบ่ได้นะครับ ก็อู้กั๋นง่ายๆ ได้แค่นั้นเอง เพราะฉะนั้นผมฮู้ว่าเปิ้น แม้แต่ว่าเลข 1 2 3 เปิ้นก็ โอ้ เปิ้นพยายามถามผมนะ ผมก็ตอบได้พ่องบ่ได้พ่อง ตี้จริงนั้นน่ะ ผมบ่อยากจะตอบอยู่อย่างนึ่ง แล้วก็ผมบ่อยากจะถามเปิ้นนะครับ เพราะก๋านกิ๋นเหล้าเมายาแล้วมาอู้มาจ๋ากั๋นเนี่ย มันบ่ใจ้กับสิ่งตี้ควรดีกระทำ บ่ใจ้ตี้มาอู้มาจ๋า เพราะจะเป๋นกำหักล้าง และจะเป๋นก๋านตี้ทำหื้อบ่ถูกกั๋น ทำหื้อผิดใจ๋กั๋น หม่องต่ำก้อยน้อยใจ๋ว่าอย่างอั้นอย่างอี้ ถามเฮาอย่างอั้นอย่างอี้ อี้นะครับ อันนี้ผมบ่อยากจะอู้ ถ้าหากว่าผมอยากจะอู้ อยากจะอู้เมื่อยามบ่กิ๋นเหล้านะครับ ผมจะหื้อเหตุผลกับคนเหล่านี้ มอกปอสมควร มอกปอฮ้ายปอดีดานะครับ มอกปอฮ้ายปอดี มอกหอมปากหอมคอ และผมก็บ่อยากจะถามคนอื่น และก็บ่อยากจะถามคนตี้ถาม ย้อนถามไปแถม นั้นคือมันเป๋น เรียกว่าน่าจะเป๋นคนปาลามาโต้ตอบกั๋นนี่นะครับ และก็บ่อยากจะเป๋นปาลาโต้ตอบกับเปิ้น เพราะฉะนั้นก๋านอู้ก๋านจ๋า อย่างหมู่เนี้ยผมจะบ่ตอบโต้หยังละครับ บ่ตอบโต้กับเปิ้น เพราะว่ายามกิ๋นเหล้าเมายาเนี่ย มีแต่ก๋านเสียเปรียบ ตี้มีแต่ก๋านตี้จะได้เสียเนี่ยนักกว่าได้นะครับ ต้านลองกึ๊ดผ่อ ถ้าต้านเมาเหล้าเมายามานะ แอะ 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 นะ ยังปอนะ หามหาไปตีบ่ะ นี่นะ ไอ้ตั๋วเก่ายังลุกไปบ่ได้ ยังจะหามตั๋วเองไปตี๋กับเปิ้นนะ มันจะมีประโยชน์อะหยังเนาะ ความกึ๊ดสติปัญญาก็เหมือนกั๋น มันจะบ่ออกมาในต๋อนนั้น บ่ว่านักเลง บ่ว่าอะหยังอะ คนตี้เปิ้นเป๋นนักเลงแต๊ๆ เนาะ เปิ้นจะบ่กิ๋นเหล้าเมายาอย่างนักนะครับต้าน เปิ้นฮู้ตั๋วเก่าของเปิ้นเนาะ เอาละ เอานี่เฮากำว่า ผ่อคนมีผญาเมื่อยามกิ๋นเหล้าเมายาเนาะ เอาละ จะเข้าแถมกำนึ่ง ผ่อคนเฒ่าเมื่อยามเข้าวัดเข้าวา ไปนอนวัดนอนวาเนี่ย เปิ้นจะเอานิสัยของบ้าน เรื่องห่วงบ้าน ห่วงจอง ห่วงลูกหลาน บ่ได้ตัด แม่ แม่ หมูน้อยนะ มาซื้อแล้วนะแม่ อ่ะ ช่างเต๊อะ หานอนวัดอยู่ อุ้ย นอนวัดอยู่ ก็ได้เอามาแถมว่า อุ๊ย อุ๊ย อาหมู อันนั้นนะ เปิ้นมาซื้อนะ เจ้าจะขายแล้วเนาะ ไอ้โลปัดข้อ ขึ้นละเขานี่ ฮาว่าบ่ขายเตื้อ ฮาจะขายตางอั้นตางอี้ นี่เราโมโหขึ้นละ เออ แทนตี้จะบอกลูกบอกหลานว่า เออ ไว้หั้นก่อน อุ๊ย นอนวัดนอนวาก่อน วันพูกวันฮือหยังก้อย ฮือบอกฮือเปิ้นมาซื้อมาหยัง อันเนี้ยขึ้นละ อันนี้เป๋นต้นนะครับ อะหยังสิ่งต่างๆ คือก๋านครองวัตรของคฤหัสถ์เนี่ย มันเกยนะครับ มันเกย มันติดนิสัย มันเกยด่า มันเกยอู้ มันเกยด่าว่าคนอื่น นั่นแหละครับ พอเมื่อไปอยู่วัดอยู่วา ไปจะเข้าจ๋ำศีลภาวนาหยัง มันจ้วยหยังบ่ได้ครับต้าน เพราะฉะนั้นถ้าหากว่าคนบ่ใจ้ทำจิตทำใจ๋แต๊ๆ หรือคนจะมีฉลาดปั๋ญญาอู้แต๊ๆ นะ นั่นนะครับ ก็นั้นจะละขว้างในสิ่งตี้หื้อหันว่านิสัยใจ๋คอของเปิ้น เปิ้นมีอย่างใดพ่อง เฮาก็จะหันคนเฒ่าตี้เปิ้นไปนอนวัดนอนวานะครับ เอาละครับ ช่วงนี้ก็อู้กั๋นมานักอู้กั๋นหลาย แถมสักกำนึ่งเฮาก็มาอู้กั๋นต่อเนาะ ก็มีทูลทองใจ๋ แล้วก็จะมีก้านแก้วสุพรรณ สองผลงานเพลงนะครับ เพลงแรกเป๋นเพลงของทูลทองใจ๋ เหนือดวงชีวาเนาะ แล้วก็เพลงตี้สอง คุยสัญญาของก้านแก้วสุพรรณ มามอบหื้อกับป้อแม่ปี้น้องตี้เคารพตี้ฮับฟังเสียงวัฒนธรรมล้านนานี้อยู่ เจิญฮับฟังตังสองผลงานเพลงครับ ทุกวันที่ว่าหัวใจเรียกหาแต่เธอ ยามนอนละเมอ ฝันเพ้อนั่งคำรำพึง ภาพเธอเวียนวนเหมือนมีมนต์แอบใจตรึง ให้ฉันคะนึงถึงเธอไม่หาย ฉันต้องระทมหัวใจขื่นขมเรื่อยมา บางครานิทราฝันว่าวิมานทลาย ตื่นจากความฝันฉันระทึกไม่ไหว ถ้ารักกลับกลายฉันคงตายเพราะตรงหรือดี โอ้ ดวงใจที่รัก ฉันมอบใจพักไว้แทบตักเทวี ทั้งร่างอุทิศมอบชีวิตจิตฉันนี้ อุทิศหลีเพื่อรัก เพื่อรัก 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 เพื่อรักน้องนาง ขอจงคิดดูและเธอจะรู้จิตใจ มีคนรักใดทุ่มใจให้เธอทุกอย่าง จะมีคนไหนเขามอบใจไม่อำพราง เถิดรักไม่จาง เพราะรักนางเหนือดวงชีวา ขอจงคิดดูและเธอจะรู้จิตใจ มีคนรักใดทุ่มใจให้เธอทุกอย่าง จะมีคนไหนเขามอบใจไม่อำพราง เถิดรักไม่จาง เพราะรักนางเหนือดวงชีวา แทนหลอนแวว อยู่ในหูมิรู้ลืมกั๋น ถึงอย่างไร พี่ยังมิคลายรักมัน จะเฝ้าคอยแต่เจ้าเท่านั้น อีกกี่วันหนอจะกลับมา ลมพัดเยือกเย็น พัดยอดนาลู่ใบ แส่เสียงริ่งเรไร ฟังร้องหมองใจยิ่งใฝ่ครวญหา เจ้าอยู่หนใด ขอจงใจเป่าขลุ่ยสัญญา ฝากพระพายช่วยพา ให้เจ้ารู้ว่าพี่ยังรอคอย ได้เวลาเข็มนาฬิกากำหนด ทำใจง่วงเสียงเพลงบรรเลงเสียง หมดเวลาจำต้องลาน้อง ครับ ป้อแม่ปี้น้องตี้เคารพครับ ก็ได้เวลาตี้เฮาจะได้ร่ำลากั๋นวันนี้แล้วนะครับ ไว้อู้กั๋นไว้เพียงเต้าอี้เนาะ มอกหอมปากหอมคอกั๋น มอกหายความกึ๊ดเติงหากั๋นเนาะ ก็อย่างใดผิดพลาดประการใดก็ขออโหสิกรรม อู้จ๋าอาจจะบ่คล่องบ่ควร หรือว่ากำอู้บ่ดี ก็ขอสุมาอภัยกับป้อแม่ปี้น้องตี้เคารพรักทุกๆ คนนะครับ เอาละครับ วันนี้จ๋ำเป๋นต้องลาท่านผู้ฟัง วันหน้าเฮาก้อยมาปะกั๋น ต้องลาท่านผู้ฟังไปก่อนนะครับ ก่อนจะจากไปก็ขออวยปอนหื้อท่านมีความสุข ตุ๊กข์ใดบ่มี สุขสบายดีเหมือนกั๋นทั่วหน้า หื้อมีวรรณะผิวพรรณผ่องจ้า ตุ๊กข์ไร้โรคาหลีกเว้น ผองภัยใดๆ อย่าได้ขาบเก๊น หื้อไก๋แสนเส้นปันวา มีสุขเตี้ยงเต๊า ทีฆายุกา อุปัทวาอย่าได้มาใก้ สวัสดีครับ